가장 넓은 길. 살다 보면 길이 보이지 않을 때가 있다. 원망하지 말고 기다려라. 눈에 덮였다고 길이 없어진 것이 아니오. 어둠에 묻혔다고 길이 사라진 것도 아니다. 묵묵히 빗자루를 들고 눈을 치우다 보면 새벽과 함께 길이 나타날 것이다. 가장 넓은 길은 언제나 내 마음속에 있다. 멈추지 마라. 비가 와도 가야 할 곳이 있는 새는 하늘을 날고, 눈이 쌓여도 가야 할 곳이 있는 사슴은 산을 오른다. 길이 멀어도 가야 할 곳이 있는 달팽이는 걸음을 멈추지 않고, 길이 막혀도 가야 할 곳이 있는 연어는 물결을 거슬러 오른다. 인생이란 작은 배, 그대 가야 할 곳이 있다면 태풍 불어도 거친 바다로 나아가라. 인생을 배웁니다. 월요일에는 꿈을 배웁니다. 화요일에는 희망을 배웁니다. 수요일에는 용기를 배웁니다. 목요일에는 감사를 배웁니다. 금요일에는 사랑을 배웁니다. 토요일에는 용서를 배웁니다. 일요일에는 부끄러움을 배웁니다. 벼가 고개를 숙이는 이유는 겸손하기 때문이 아니라 진정 부끄럽기 때문이라는 것을 배웁니다. 매일 인생을 배웁니다. 바닥. 살아가는 동안 가장 밑바닥까지 떨어졌다 생각될 때, 사람이 누워서 쉴 수 있는 곳은 천장이 아니라 바닥이라는 것을, 잠시 쉬었다 다시 가라는 뜻이라는 것을, 누군가의 바닥은 누군가의 천장일 수도 있다는 것을, 인생이라는 것도 결국 바닥에 눕는 일로 끝난다는 것을, 그래도 슬픔과 고통이 더 낮은 곳으로 흘러가지 않는다면 지금이야말로 진짜 바닥이라는 것을.
눈물 흘려도 돼. 비 좀 맞으면 어때? 햇볕에 옷 말리면 되지. 길 가다 넘어지면 좀 어때? 다시 일어나 걸어가면 되지. 사랑했던 사람 떠나면 좀 어때? 가슴 좀 아프면 되지. 살아가는 일이 슬프면 좀 어때? 눈물 좀 흘리면 되지. 눈물 좀 흘리면 어때? 어차피 울며 태어났잖아. 기쁠 때는 좀 활짝 웃어. 슬플 때는 좀 실컷 울어. 누가 뭐라 하면 좀 어때? 누가 뭐라 해도 내 인생이잖아. 잊지 마라. 잊지 마라. 너만 그런 것이 아니다. 청춘만 그런 것도 아니고 여자만 그런 것도 아니다. 가난한 사람만 그런 것도 아니고 아픈 사람만 그런 것도 아니다. 실패한 사람만 그런 것도 아니고 불행한 사람만 그런 것도 아니다. 떠나보낸 사람만 그런 것도 아니고 떠나온 사람만 그런 것도 아니다. 사람이라 그런 것이고 인생이라 그런 것이다. 모두가 다 그렇고 누구나 다 그런 것이다. 살아가는 일이 어찌 꽃뿐이랴. 봄이면 꽃으로 살고 여름이면 파도로 살고 가을이면 단풍으로 살고 겨울이면 흰 눈으로만 사는 생이 어디 있으랴. 어떤 날은 낙화로 살고 어떤 날은 낙엽으로 살고 어떤 날은 얼음으로도 살아야 하는 것. 그런들 서럽다 말아라. 때로는 밀물로 살고 때로는 썰물로 살 수 있나니. 어머니, 어쩐지 잘못 길을 걸어온 듯 느껴지는 날, 겁먹은 어린아이의 눈길로 뒤돌아보면 저만큼 당신이 서 있을 것만 같습니다. 어머니,
아직도 손을 흔들고 계시겠지요. 당신이 보고 싶어 아침이 옵니다. 당신이 보고 싶어 아침이 옵니다. 밤을 지나 어둠을 헤치고 낮을 지나 빛조차 뿌리치고 당신이 보고 싶어 저녁이 옵니다. 장밋빛 노을에 물든 태양처럼 따뜻한 어둠에 잠긴 별처럼 당신이 보고 싶어 잠에 듭니다. 삶에 지친 날에는 삶에 지친 날에는 어둠 속에 홀로 앉아있지 말고 계단을 지나 2층으로 올라가라. 거기 별이 보이리니 거기 세상이 낮아 보이리니 네, 영원이요. 술을 마시다. 4도짜리 맥주를 마시다. 서러운 무엇이 있는지 거품 같은 눈물을 펑펑 쏟아내는 36.5도 술 한 병의 등을 나는 가만히 쓸어주었다. 술아, 천천히 비워야 한다. 누군가 물어볼지도 모릅니다. 생애 마지막 날에 누군가 물어볼지도 모릅니다. 몇 사람이나 뜨겁게 사랑하였느냐? 몇 사람이나 눈물로 용서하였느냐? 몇 사람이나 미소로 용기를 주었느냐? 생애 마지막 날에 누군가에게 대답해야 할지도 모릅니다. 시간을 낭비하지 않았습니다. 사람을 가장 먼저 생각했습니다. 세상을 아름답게 만들려 노력했습니다. 생애 마지막 날에 아무도 묻지 않을지 모릅니다. 그렇더라도 오직 한 사람, 당신 자신에게는 대답해야만 할 것입니다. 나는 한 번뿐인 삶을 정녕 온 힘을 다해 힘껏 살았노라고. 인생 미로 멈춰 설수록 더 멀리 갑니다. 돌아볼수록 더
빨리 갑니다. 함께 갈수록 더 쉽게 갑니다. 빈손으로 갈수록 더 많이 얻습니다. 길이 없을수록 더 많은 길이 열리는 인생은 미로입니다. 인생은 참 아름다운 길입니다. 별거 없더라만 꽃구경 몇 번 부채질 몇 번 가슴에 단풍질 몇 번 눈사람 흉내질 몇 번 인생 별거 없더라만 제때제때 목숨 걸고 살아라. 사랑도 한때, 이별도 한때나니. 권주가 꽃 피니 한 잔 꽃 지니 한 잔 사랑했다고 한 잔 사랑한다고 한 잔 술잔은 바람의 출렁이고 내 마음은 그대 생각의 출렁이니 봄날에는 한 잔 봄날이 가기 전에 한 잔 꽃잎이 모여 꽃이 됩니다. 꽃잎이 모여 꽃이 됩니다. 나무가 모여 숲이 됩니다. 햇살이 모여 노을이 됩니다. 냇물이 모여 바다가 됩니다. 미소가 모여 웃음이 됩니다. 기쁨이 모여 행복이 됩니다. 두 손이 모여 기도가 됩니다. 너와 내가 모여 우리가 됩니다. 작은 것이 모여 큰 것이 됩니다. 작은 것이 모여 세상을 더 아름답게 만듭니다. 행복의 길. 당신이 행복하게 살았으면 좋겠다고 말해주는 사람이 있다면 당신은 인생을 잘 산 것입니다. 당신이 행복하게 살았으면 좋겠다고 말해주고 싶은 사람이 있다면 당신은 인생을 더욱 잘 산 것입니다. 그리고 행복은 그때 찾아옵니다.
당신이 자신의 행복보다는 누군가 다른 사람의 행복을 위해 기도할 때 사랑의 기쁨이 바로 그러하듯이 내 안에 머무는 그대 당신을 만나기 전에는 아침이 밝아왔는데 당신을 만난 후로는 사랑이 밝아옵니다. 당신을 만나기 전에는 어둠이 밀려왔는데 당신을 만난 후로는 사랑이 밀려옵니다. 아침부터 밤까지 내 안에 머무는 그대 당신을 만난 후로는 사랑 안에 내가 머뭅니다.